Last Twilight, episode 12. Y'all, we've made it to the end. I am so sad. It's always, like, there's certain series where, like, getting to the end is just, like, I'm excited to see what happens, but also, it's sad because, like, we're done with these characters and this story and the world and everything. I'm just gonna be depressed for the foreseeable future, I feel like. But yeah, I mean, after what happened last episode, people being very divided online, I still stand by everything I said in my reaction. Some people were not having it. I gathered that from the dislikes on the video. But I still stand by it. Yes, I feel like the plot point of breaking up and moving abroad is kind of played out at this point. And could we have taken a different route in terms of the plot? Sure, but I still stand by the fact that based on the story and where we've gotten until last episode, I do feel like the separation and stuff like that is going to help the characters immensely, especially with what they're dealing with and the worries and stuff like that. And again, the whole day breaking up and stuff like that, some people just, I feel like, didn't get what he was doing. Was it rash? Yes. Was he really not thinking clearly? Sure. But he really did it because he felt like he was holding Mok back, because Mok wasn't wanting to go and pursue something because of him. So he was like, this is the extreme that I have to go to in order for him to go and do that. Could he have acknowledged Mok's feelings a little bit more? Of course. But I feel like that's in the story. Like, I feel like the story, the script, the show in general could have given us more about Mok and his trauma and his worries and stuff like that throughout the show. But all in all, it has been incredible, and I'm excited to see how we're gonna be dealing with the finale. There have been so many theories about what's gonna happen, especially the escalator scene. You know what? At this point, I'm just hoping for a good, happy ending. Even if it's open but there's still hope, I'll be okay with that. I just wanna see them happy. Also, it just started raining, so I'm so sorry. Today is a chaotic day for me, but I want to get this out and I want to see this. And okay, anyway, episode 12, let's just go. เปิดตากันดีกว่า ได้เห็นแม่ไหม เอ๋มองไม่เห็น หมอเขาบอกว่าตามีอาการติดเชื้อเนื้อเยื่อมันเลยไม่สมานกันอะ น้องชื่ออะไรอะครับ ก็แม่ชื่อพอใจใช่ป่ะ ลูกก็เลยชื่อภูมิใจอะ ผมอยากให้คุณภูมิใจในตัวเองนะที่แบกท้องคนเดียวมาได้ขนาดนี้คือพอดีเพื่อนพี่อ้นเขาทำโรงแรมที่สงขลาครับเดชขอไปกับพี่หมอกได้ไหมอ่ะคือพี่สิงหาเขากำลังหาเชฟไปทำที่ร้านใหม่นี่ก็โอกาสทองเลยเนี่ยพี่มันอยู่ฮาวายไงเดชจะอยากให้พี่ไปจริงจริงเหรอสรุปไปไปปะไม่ได้ไปอ่ะพี่ผมไม่ได้เรียกพี่ขอบคุณมากนะครับพี่ที่เรียกผมแต่ผมไม่สะดวกจริงครับแล้วพี่โกหกผมทำไมเพราะกลัวว่าผมเสียใจเหรอที่เป็นตัวถ่วงพี่ให้ไปไหนไม่ได้เราเลิกกันเถอะผมมองเห็นครับเคยมองเห็นโอ้ my god การมองไม่เห็นอาจจะดูเป็นเรื่องใหญ่ What kind of time jump? เป็นเรื่องใหญ่ที่เราต้องรับมือให้ได้เพื่อต้องใช้ชีวิตอยู่ต่อไปสิ่งสำคัญคือเราต้องหาย Sorry, they grew so much. They're so big. เจอว่าท่ามกลางวันเวลาร้ายๆเหล่านั้นเรายังเหลืออะไรอยู่บ้างเมื่อเราปรับตัวได้ทุกอย่างก็จะดำเนินไปตามปกติคนรอบตัวเราก็ต้องปรับตัวด้วยปรับไปด้วยกันหลังจากพายุผ่านพ้นไปคุณก็ไม่ใช่คนเดิมอีกแล้วคุณจะรับรู้ได้ว่าฟ้าหลังฝนสดใสแม้ว่าคุณจะมองไม่เห็นก็ตามอ
ีจ้ะยิ้มโอเค we're moving quick ขอบคุณครับน้องเดย์ God why does sorry why does Day look so tall like damn อาจารย์อยู่ข้างหน้านะขอบคุณครับเฮ้ยโอ้ยเดี๋ยวนี้สะบัดสำนวนใช้ได้เลยนะเนี่ยเขียนหนังสือสักเล่มเถอะครับจานโอ้ยมันไม่ง่ายเลยดิไหนจะต้องอ่านให้คอมเขียนไหนจะต้องนั่งตรวจอีกยากอ่ะ You can do it งั้นไปตามคนนั้นเขากลับมาช่วยเขียนดีไหม Stop Yes 3ปีแล้วอ่ะDidn't I say that? I literally said exactly 3 years. My mind. I knew it. เขาคงไปมีแฟนใหม่แล้วอาจารย์ Shut up. No, he... No. เฮ้ยเออแล้วนี่เมื่อไหร่จะไปสงขลาเนี่ยพี่ปาเขารอเจอเองเนี่ยเดี๋ยวนี้ที่ท่องเที่ยวใหม่เยอะแยะเลยอะรับรองไปก็รอบเนี่ยมันถ้าไปนะเดี๋ยวจะพากินอะไรไปร้านกาแฟมีไหมเช็คHe could do things to me with this, like, look, hat, backwards hat, like, sir. Let me stop. Let me relax. Nan, gapao gai, dai lop. Order pad thai. Okay. Ngoc. Yeah? Pad thai sauce. Okay. And dry shrimp. Yeah.เฮ้ยหมอกไหนบอกมีธุระสำคัญเดี๋ยวก็ตกเครื่องหรอกเฮ้ยผมจัดของไว้หมดแล้วพี่เหลือแค่ถอดถุงออกก็ได้เลยมึงฟังกูนะกูให้มึงไปเดี๋ยวนี้เดี๋ยวให้แนนจัดการตรงเนี้ยไปได้แล้วตรงนี้หรอเออเฮ้ยแนนกูฝากด้วยนะเออไปเลยพี่ไปเลยครับเออครับเฮ้ยจริงเออเจอกันหมอกก็บอกกำลังมาแล้วค่ะรอหน่อยนะคะ I can't. อีกนานไหมคะกว่าจะมาถึงนะคะโทรตามแล้วค่ะพอดีเขากำลังกลับจากสนามบินกำลังมาแล้วรอหน่อยนะคะได้ค่ะOh my god she looks gorgeousIsn't this what he's wearing in the, like, in the escalator? I told y'all it was gonna happen early. จะบอกมาละค่ะStop! พอดีเธอไปส่งแม่มา Not this to make me emotional แม่เขาฝากของมาให้มึงด้วยอ่ะนี่อ๋อขอบใจมากมึงเออเดี๋ยวกูไปร้านเลยอ้า
้าวเดไปไงอ่ะให้พี่ไปส่งไหมโอ้พี่พอใจจะไปส่งทั้งชุดเจ้าสาวด้วยนะไม่เป็นไรผมไปเองได้เด็กเราด้วยละถ้าอย่างนั้นเดี๋ยวให้เจ้าหน้าที่พาไปส่งที่บันไดดีกว่าไหมคะได้เลยครับขอบคุณครับขอบคุณนะคะได้ค่ะมาเร็วมารีบเปลี่ยนชุดเร็วเป็นไงเขาสวยไหม stop it I don't want it I don't want it we're here and I don't want itStop. จริงจริงเหมือนผีมาสิงอยู่ในอุราจนใจที่ปากฉันไม่กล้าอื่นเอ่ยว่าจะว่ารักเธอIt's way too early for me to be crying like this. รอแป๊บนึงนะครับกำลังเดินไปถ้าเดี๋ยวผมช่วยนะครับขอบคุณพี่ออฟ Oh my god I can't Oh Jesus ถ้าเดี๋ยวผมช่วยนะครับขอบคุณครับรถจอดอยู่ที่ล็อบบี้รบกวนหน่อยนะครับจีซัสListen, as soon as this episode ends, they better have released the box set because I'm gonna buy it as soon as I'm done here. Oh my god. Something feels familiar.ขอบคุณนะครับน้องความยินดีWhy would you do that to him though?
ำเธอในใจDae's just gonna think he's making stuff up now. Oh my god, my heart can't take it. We're only 12 minutes in. Oh, Jesus. กูไม่ว่าตัวของขวัญให้เอานี้ไปแทนแล้วกันอะไรอ่ะเฮ้ยขอบใจนะแหมแค่มาก็ดีใจแล้วนึกว่าโกอินเตอร์แล้วจะหยิ่งมาแต่สองที่จริงเนี่ยกูมาต่อวีซ่าเฉยเว้ยงานแต่งมึงอ่ะกูมาเป็นของแถมอ่าฮะเอ้ยหมอกได้คุยกับเดย์มึงป่ะ He sure did ให้เขาผลบอกผมก่อนเดี๋ยวพี่ทางผมเนี่ยยังไงก็ได้ถ้าเขาไม่อยากคุยก็ไม่คุยไอเดมเปิดร้านหนังสืออยู่นะสตาร์หนังสือเปิดกับใครเปิดที่ไหนแล้วเปิดไงพี่แนงบอกไม่อยากรู้ไงอ่าฮะก็ผมตอบพี่เฉยๆไหมพี่ชวนผมคุยผมก็คุยป่ะเอาแมปไหมล่ะเดี๋ยวกูส่งให้โอ้ยไม่เอาอ่ะจะทำวีซ่ามึงทำไม่เสร็จเลยไม่ไปหรอก Shut up โอเคยายกูเห็นนะมึงแอบไปอ่ะอะไรเธอเนี่ยเหรอไอ้หมอกมันออกมาให้ไปดูขวัญแล้วเธอดูนี่นะไปเลยอ่ะIt's so nice. Of course he showed up so quick. Read every day สวัสดีครับสนใจหนังสือแนวไหนหรือว่าชอบเล่มไหนเป็นพิเศษเนี่ยบอกได้เลยนะครับคุณลูกค้าสนใจหนังสือเล่มไหนไหมครับหรือว่าอยากจะเดินดูเงียบๆก่อนดีHe would. Listen, there was a theory going around that they would smell him in the escalator. But he's smelling him here. Like, oh. ถ้าพวกหนังสือทำอาหารเนี่ยมีไม่ค่อยเยอะนะครับอยู่ด้านในครับพี่หมอกโอ้ stop I can't ได้รู้ได้ไงผ่านมาตั้ง3ปีแล้วยังใช้น้ำหอมที่ผมให้ไม่หมดเลยครับก็พี่ใช้เฉพาะวันโอกาสพิเศษเท่านั้นนะวันพิเศษเริ่มต้นใหม่กับคุณคนเดิม Stop He actually wrote I can't มันสื่อความหมายดีนะเนี่ยพี่ว่าพี่ซื้อเล่มนี้ละผมว่าไม่น่าเหมาะกับพี่มั้งครับไม่นะพี่ว่าเหมาะที่สุดในร้านนี้แล้วแหละพี่เอาเล่มเนี้ยOh, I keep leaking. ลำดับบรรดาจิตการหนังสือหลายเล่มบอกให้เราก้าวผ่านอดีตและเดินต่อไปข้างหน้าแต่หนังสือเล่มนี้กำลังตั้งคำถามว่าหากอดีตที่ผ่านมางดงามมากเราจะยังองค์กรอยู่กับสิ่งเหล่านั้นได้หรือเปล่าอ๋อก่อนอ่านเนี่ย
ช่วยจ่ายเงินก่อนนะครับขอโทษครับให้ผมจ่ายทางไหนดีอ่ะครับนี่ครับสแกนจ่ายครับผมผมใช้ไลน์เดิมอยู่ไหมพี่จะได้ส่งสลิปให้ส่งมาแต่สลิปนะครับอย่างอื่นไม่ต้องสอหน่อยเองของร้านเนี้ยดุจังเลยเว้ยพี่ก็แค่อยากเริ่มต้นใหม่กับคุณคนเดิมพี่หมออะไรพี่อาจารย์ชื่อหนังสือผมก็ไม่ได้ว่าอะไรนี่แค่อยากจะบอกว่าขอบคุณนะครับที่มาอุดหนุนเดี๋ยวผมเดินไปส่งยินดีครับไปสิพี่ไปก่อนเลยผมเดินช้า เบมีแฟนใหม่ยังผมไม่ตอบงั้นพี่ถือว่าไม่มีนะ right กลับบ้านได้แล้ว พี่ก็ยังไม่มีเหมือนกันบอกไว้เฉยๆอ่ะเผื่อเดย์อยากจะรู้อืมโอ้กลิ่นหอมฟุ้งไปถึงห้องนอนเลยวันนี้เชฟใหญ่ละมนเข้าครัวแต่เช้าเลยเหรอเนี่ยแม่ไม่อยู่จ้าพายเจ้าภูมิใจไปฉีดวัคซีนอะเอ้าใครทำอะพี่พี่เองเว้ยโอ้เดี๋ยวนี้ป่ะน่ากินว่ะ Hello Mark with these glasses on like okay night เมนูวันนี้นะครับทุกคนมีต้มยำทะเลผัดเปรี้ยวหวานไข่เจียวโหระพาและของโปรดของเดย์นะครับมัสมั่นไก่ครับอ่าฮะแก้วน้ำอยู่ขวามือตอนซ่อมอยู่ที่เดิมก็วันนี้เป็นข้อข่าวนะดูแล้วไอ้หมอกมึงดูแลดีขนาดเนี้ยกูไม่มีเงินเดือนให้นะเว้ยมันเผลอพี่ปกติผมก็ทำอย่างนี้ตลอดปะอะแล้วอย่างมัสมั่นไก่ของโปรดเดย์เขาเนี่ยเผลอด้วยปะหรือว่ามือมันลั่น Where's the baby? She should be 3 by now. Oh my god. His face. มึงอยู่กับพี่นายเยอะไปแล้วอยู่อะไรกูเนี่ยเออแล้วพี่ผมมาที่นี่ได้ไงพี่มาทำธุระแถวเนี้ยแล้วก็มาเยี่ยมหลานด้วยจ้าแต่ว่าวันเนี้ยลูกกูไม่อยู่บ้านนะพี่หมอกมาอยู่แป๊บเดียวอะ I can't with these facial expressions of Mark. I really can'tSo cute. ไอ้หมอกมาอยู่แป๊บเดียวอะแต่มันก็กลับแล้วมันกลับเมื่อไหร่วะผมว่าจะบินคืนวันแต่งอะพี่บินดึกๆอะต้องก็โอเคเออไอเดย์ or take day with you you know ร้านเช่าสูตรอะโทรมาบอกกูแล้วนะว่าให้มึงเข้าไปเอาสูตรได้เลยให้มึงใส่แล้วโอเคเนี่ยListen, if there is a qualm that I have about last episode, it's the fact that they talked about whether he would go to Hawaii, and he asked Day if he wanted to go with him. That should have been what they did at the end. Just take him with you, you know what I mean? But I guess they took that as a joke. They didn't even take it seriously. Go, I'll come on.
แล้วเดี๋ยวพี่ฝากเพื่อนเจ้าสาวไปด้วยคนหนึ่งอยู่ดีจะได้เข้าไปพร้อมกันทีเดียวเลยไงใครอ่ะพี่พี่เอง of course ไอ้หมอกมึงยิ้มอะไรวะมึงด้วยเดไม่ดีกูแค่ให้ไปเอาสูตรดีใจอะไรขนาดไหนวะไอ้หมอกมันก็ต้องดีป่าววะพี่ผมอยู่ต่างประเทศตั้งนานน่ะหลงทางมาทำไงอีกอย่างมีคนพาไปด้วยก็ดีป่ะจะดีเหรอพี่เดี๋ยวทำเพื่อนเจ้าสาวลำบากแย่เลยไม่ลำบากเลยพี่ว่าเพื่อนเจ้าสาวเขาอยากไปนะเดี๋ยวไปกับเขาดิอีกอย่างพี่ว่าเราสองคนไปด้วยกันได้นะเดี๋ยว They're still so in love with each other. It's sickening. Truly sickening. They can pretend all they want. Well, they can pretend all he wants.But we know. โทษนะครับมารับชุดครับที่นัดไว้สวัสดีค่ะนี่ค่ะเรียบร้อยแล้วค่ะรบกวนลองก่อนเซ็นรับนะคะได้ครับขอบคุณครับขอบคุณครับของผมน่าจะตัวสีเขียวอะโอเค Are we changing right here? Oh, this is gonna be a flash from the past. มาหาพี่ช่วยไม่เป็นไรพี่เอ้ยเดพี่หมอกไม่เป็นไรผมใส่เองได้เดไม่ต้องตั้งกระแพงกับพี่สูงมากก็ได้หึเดก็รู้ไม่ใช่หรอว่าพี่มีความสุขเวลาที่พี่ได้ดูแลเดพี่อย่าพูดอะไรแบบนี้เลยถ้าเกิดคนอื่นไม่ได้ยินทำไงแล้วพี่ไม่เห็นเราสนใจเลยตอนเราเป็นแฟนกันอะพี่พูดมากกว่านี้ตอนนั้นก็ตอนนั้นตอนนี้ก็ตอนนี้พี่นี่ไหลไปเรื่อยเลยนะนี่พี่มองทำอะไรอ่ะพี่มองเดี๋ยวตัวใหญ่ขึ้นไหมเนี่ยพี่ว่า He really is using all his chances all his might to flirt and to make this happen also I was just thinkingLike, what if it is sort of an open ending? Because, like, if he has to go back, I mean, would they get back together before he leaves? Maybe they could make it, like, really obvious that they're going to get back together, but he still has to go back? I don't know. Because I don't think he would just leave the job and stay here, you know? But we'll see. They do me calm, kinda. I'm more masculine. Stop. เดี๋ยวนี้ผมเล่นเวทอะOh. ผมมีซิกแพคด้วยนะอยากจะอวดจริงเหรอ Show me. ไหนดูดิพี่หมอกพี่หมอกพี่หมอกอย่างเงี้ยพี่ก็กอดไม่รอบแล้วดิตัวล่ำแล้วขนาดเนี้ยถ้าพี่กอดผมตอนเนี้ยผมต่อยพี่แน่เห็นเงี้ยสู้คนนะเว้ยโอ้โหปล่อยเลยเออพี่รู้นะว่าคนเป็นแฟนเก่าทำอะไรได้บ้าง He keeps bringing it up พี่หมอกอย่าพูดอะไรแบบนี้เลยอีกไม่กี่วันเดี๋ยวพี่ก็กลับนะ But what if he doesn't? ฮัลโหลครับอ๋อเสร็จแล้วครับเดี๋ยวผมไปเลยได้ครับครับต้องไปแล้ว
ผมว่าใช้ได้นะเอาจริงผมตอนที่ผมอยู่อเมริกาผมไม่ค่อยถนัดเท่าไหร่กับพ่อป้าแต่ว่าผมว่าเชฟที่นี่โอเคเชฟละมนเข้ามาดูเมนูให้แล้วนะคะเดี๋ยวแค่ว่ารสชาติต้องปรับอะไรไหมได้ค่ะงั้นเดี๋ยวแจ้งไปนะคะได้ค่ะลองที่ไหนรู้ป่ะที่จริงที่ร้านผมเนี่ยที่อเมริกานะ30 กว่าเหรียญนะโอ้โหแพงจังวะคุยไม่ได้หรอกค่าของชีพพี่นุ่นมันแพงกว่าเราอะคุณพอใจคะทีมตกแต่งพร้อมให้ดูสถานที่แล้วนะคะอ๋อได้ค่ะขอบคุณครับเดี๋ยวกูฝากพวกมึง2คนชิมอาหารโต๊ะจีนด้วยแล้วกันอะไรที่ชอบไม่ชอบเนี่ยก็จดไว้เลยฟังไรมีกูเพื่อนเจ้าบ่าวหรือเบวะใช้เก่งชิบหายเลยเออนะอย่าบ่นไปเถอะเดี๋ยวในส่วนของดอกไม้จะมีสีให้เลือกเพิ่มนะคะว่าจะปรับเปลี่ยนอะไรบ้างผมว่าอาหารอร่อยทุกอย่างเลยนะโอเคงั้นพี่จะได้จดไว้ทุกอย่างได้อิ่มยังอิ่มแล้วตัวอย่างที่งานแต่งค่ะเสิร์ฟเลยไหมคะได้ครับขอบคุณครับอาหารทุกอย่างเนี่ยโอเคหมดเลยนะครับก็เอาตามที่สั่งเลยครับได้เลยค่ะนี่รบกวนเก็บเลยครับขอบคุณครับเมนูนี้เนี่ยพี่เห็นแล้วถึงวันนั้นเลยนะขนมหวานด่านบอสให้พี่ช่วยไหม Cause it gets all messy ไม่เป็นไรพี่ผมกินเองได้คนเราก็ต้องมีพัฒนาการกันบ้างนะเฮ้ตรงนี้ไม่น่าเชื่อเลยเนาะว่าผ่านมาตั้ง3ปีแล้วก็จริงเราเลิกกันมาตั้ง3ปีแล้วนะพี่ผ่านไปไวจัง Don't say it like that วันนั้นเนี่ยพี่ไม่เคยเข้าใจเดย์เลยว่าทำไมเดย์ถึงบอกเลิกพี่แต่พอเวลาผ่านไปพี่เข้าใจทุกอย่างแล้วเดย์พูดถูกนะพี่ผิดเองที่พี่สงสารเดย์ผมดีใจนะพี่ที่อย่างน้อยวันหนึ่งเนี่ยเราก็ได้กลับมาคุยเรื่องนี้กันอีกแบบผู้ใหญ่เอาจริงนะตอนนั้นพี่คิดได้อยู่อย่างเดียวอ่ะพี่จะคิดว่าเดย์เนี่ยขาดพี่ไม่ได้ต้องอยู่กับพี่ตลอดเราดูตอนนี้ดิชีวิตเดย์แม่งโคตรดีเลย I think it was the other way around. I think Mog just couldn't live without Day. ชีวิตพี่โคตรดีเหมือนกันนั่นแหละขอบคุณนะที่วันนั้นเดย์บอกเลิกพี่เดย์ทำให้พี่โตเป็นผู้ใหญ่ขึ้นเยอะเลยเลิกดราม่าได้แล้วดูผมกินเค้กดีกว่าผมกินเนี้ยจนที่เห็นต้องอึ้งเลยดูนะเนี่ยนี่ผมนี่ขั้นเทพแล้วนะพี่เป็นไง ขอโทษนะขอโทษอะไรโอ้สตาร์ทุกเรื่องเลย
มีปัญหาอะไรอ่ะก็หันหน้าคุยกันนะพยายามปรับตัวเข้าหากันไม่พอใจอะไรอ่ะก็พูดออกมาเลยตรงๆว่าผู้ชายบางคนน่ะมันต้องด่ามันถึงจะรู้ตัวแม่ให้มาอวยพรไม่ให้มาหลอกฐานลูกตัวเองรู้แล้วนะก็กําลังจะบอกว่าผู้ชายอ่ะไม่ได้เหมือนกันทุกคนแม่รู้นะว่าสิ่งที่พอใจเจอมาในอดีตอ่ะมันทําให้พอใจมองผู้ชายไม่ดีแม่เคยผ่านมาก่อนแม่รู้ว่ามันยากมากแค่ไหน Stop this is gonna make me cry แต่แม่ก็ดีใจนะที่พอใจอ่ะกล้าที่จะเปิดให้โอกาสใหม่ตัวเองอีกครั้งนึงฝากลูกชายแม่ด้วยนะถ้ามันทำอะไรไม่ดีอ่ะบอกแม่ได้เลยเดี๋ยวแม่จัดการมันเองพอแล้วแม่ Oh, she looks so gorgeous แม่You better stop, Mark. Shut up. เนี่ยแม่ถูกแล้วแม่มีลูกชายเยอะแล้วอยากมีลูกสาวกับเขาบ้างไหนมากอดทีสิทีนี้ต้องเราสู่ครอบครัวเรานะค่ะแม แม่ดีกอดพอใจอยู่บรรยากาศซึ้งมากเลยผมได้ยินแล้วนะพี่จะเล่าซ้ำทำไมมันได้ยินที่แม่บอกเลยป่ะว่าคนเราเนี่ยควรเปิดรับโอกาสให้ตัวเองใหม่อีกครั้งนึง I can't พี่หมอday stubborn to the very end oh my god name pop can I sorry I saw me look at how cute they look Anyway, sorry. เป็นภาพที่ไหนก็พอใจแต่งชุดไทยอันนี้ไล่ตัวสูตรที่ไหนเป็นแบบสกัดสีดำเหมือนมาเฟียเลยนะ Did he just say she looks beautiful? เหมือนมาเฟียเลยนะ That's what he said, right? No, because they actually make such a beautiful couple. It's so cute.Exactly. Ooh, yeah. Not the dad. เป็นไงงานถึงไหนแล้วเนี่ยพอดีไฟพ่อดีเลยโอ้ยคิดว่าพ่อจะไม่มาซะอีกมีมาได้ไงอ่ะงานแต่งลูกทั้งคนแล้วนี่กินอะไรมาได้ยังพ่อยังเลยพอลงเครื่องพ่อก็รีบมาเลยกลัวไม่ทันงั้นกินก่อนครับสวัสดีนะครับแขกผู้มีเกียรติทุกท่านนะครับทุกคนคงรู้จักเชฟละมนแม่ของผมอยู่แล้วใช่ไหมครับแต่คงยังไม่มีใครรู้จักพ่อของผมเลยผมจึงอยากใช้โอกาสนี้ให้พ่อผมขึ้นมาอวยพรในวันงานแต่งงานผมสักหน่อยครับ
ขอเสียงต้มมือหน่อยครับตอนที่คิดจะมางานแต่งลูกชายนะครับผมก็นึกในใจนะว่าขออย่าให้โดนเรียกขึ้นมาอวยพรบนเวทีเลยแต่ก็เนาะทำไมเวลาแทงหวยถึงไม่แม่นแบบนี้ในเมื่อลูกชายอยากให้ขึ้นมาอวยพรนะครับผมก็ต้องทำหน้าที่พ่อที่ดีจริงๆแล้วผมไม่ห่วงเขาเลยนะครับเพราะว่าลูกชายผมคนนี้เขาเป็นผู้ชายที่ดีกว่าผมมากๆผมขอแค่ให้เขาเป็นสามีที่ดีกว่าผมเป็นพ่อที่ดีกว่าผมในชีวิตมันมีทางแยกให้เลือกตลอดแต่ผมเชื่อว่าลูกชายผมเขาจะไม่เลือกทางที่ผิดจริงๆอีกคนหนึ่งที่ผมอยากให้ขึ้นมากราบอะไรสักหน่อยคือน้องชายของผมเองครับไอเดขึ้นมาเร็วเดเดี๋ยวแม่พาไปไม่เป็นไรครับผมพาไปเองDid she put that there? เห็นบอกว่ายังไม่ได้กินเลยมาไม่ใช่หรอ Stop. อย่างที่ทุกคนเห็นนะครับว่าผมตาบอดชีวิตคนตาบอดเนี่ยไม่ได้ง่ายเลยแล้วมันก็จะยิ่งยากไปกว่านี้ถ้าไม่มีไนท์พี่ชายของผมพวกเราทะเลาะกันตั้งแต่เด็กจนโตผมเคยบอกตัวเองอยู่บ่อยๆว่าอยากเป็นลูกคนเดียวผมล้อเล่นครับต่อให้ผมทะเลาะกับมันมากแค่ไหนเนี่ยผมก็อยากมีมันเป็นพี่ชายอยู่ดีNo, because they've honestly gone through so much, and for them to have gotten here, especially from where we started in the show, like the development. Oh, really? ได้เมียแล้วก็อย่าลืมน้องชายคนนี้อ่ะขอบคุณแทนน้องชายของเดิมไปไปไปเลยจะกลับโทรเลยปะเออพี่ดูให้หน่อยพ่อแม่ผมอยู่ที่โต๊ะป่ะอยู่ไม่รู้ว่าคุยอะไรกันอยู่อ่ะงั้นอย่าเพิ่งกลับเลยอีกอย่างนึงเวลาพี่จะพาผมไปไหนเนี่ยให้จับแขนก็พอI'm holding hands. Hello, hello. I can't. Pretty, I'm not doing anything like this for a long time. I forgot everything. Right. All the time that I'm with you, we're together and we know each other. Your heart is like a safe zone for me. He tells me always that I'm good in the way I am.
และเขาก็ไม่เคยขอให้ผมเป็นอะไรมากกว่าที่ผมเป็นเลยขอบคุณนะเธอก็ตั้งแต่ตั้งท้องภูมิใจก็บอกกับตัวเองว่าคงจะไม่รักใครอีกแต่พอเขาขอเป็นแฟนก็บอกเขาไปว่ายังไม่พร้อมมีใครแต่เขาก็บอกว่าเขาขอโอกาสครั้งที่สองได้ไหมไม่ใช่ให้เขา You know stop it's making me so emotional There were a lot of people that were saying that the mom would have a heart attack if she knew if she knew that Knight was gonna date someone who had a child and stuff like thatBut, like, if you really think about it, I think it was the complete opposite. Because having gone through that same thing when she was younger and having, you know, day and night and not having anyone, I think that would be more of, like, a empathizing sort of feeling for her. This wonderful woman who has a child is gonna have my son. You know what I mean? Like, anyway... แต่เพื่อให้ตัวเองได้ลองเปิดใจรักใครและเขาก็ทำให้รู้ว่าเราทุกคนควรได้รับโอกาสครั้งที่สองค่ะโดยเฉพาะโอกาสครั้งที่สองที่จะมอบให้ตัวเองได้มีความสุขอีกครั้งขอบคุณค่ะโอกาสที่สองมันดีเนาะถ้าเรียนทุกคนอะ You keep trying, Mok. Keep trying.He's already softening up. พอใจมันคงจะไม่มีความสุขมากขนาดเนี้ยถ้าไม่ยอมเปิดใจรับใครอีกรอบนึง ไปเต้นรำกับพี่ไหมแค่คืบเท่านั้นไปสิฉันให้งงเงินไม่กล้าThey're so beautiful. Oh, stop. พี่เต้นเก่งขึ้นเยอะเลยนะคนเราเนี่ยมันก็ต้องเต็มตัวไงป่ะเพื่อจะได้มีโอกาสที่สองไงถ้าพี่พูดคำว่าโอกาสครั้งที่สองแล้วได้เงินเนี่ยป่านนี้พี่รวยเละไปแล้วนะเสียดายเนาะครั้งที่แล้วที่เต้นด้วยกันเนี่ยยังพอเห็นลางๆอยู่บ้างเนี่ยเห็นพี่ยังไงเนี่ยเล่าดิตอนนั้นพี่เกรงจะตายมือนี่เปียกเหงื่อไปหมดเราได้รู้ป่ะว่าพี่รู้สึกไงตอนนั้นหรือตอนนี้เสียดายนะถ้าเดียได้เห็นเนี่ยเดียจะรู้ก็ได้ว่าจะไม่ว่าตอนนั้นหรือตอนนี้พี่ก็ยังรู้สึกกับเดียเหมือนเดิม
ที่หมอกไม่ว่าอะไรจะเกิดขึ้นน่ะสุดท้ายพี่ก็ต้องบินกลับไปทำงานต่ออยู่ดีความรู้สึกตอนนั้นน่ะก็เก็บไว้ตอนนั้นเถอะพี่ขอโอกาสครั้งที่สองไม่ได้เหรอIs he leaving? Stop, because are we gonna have another time jump? Or is they gonna look, go look for him at the airport? I'll die. Oh, this is so depressing. You okay?Is mom gonna convince him? เดย์ทำไมมานั่งคนเดียวล่ะลูกพี่หมอกล่ะ Mom is looking so good. พี่แม่ไม่ได้คุยกับเขาเลยนะเนี่ยเขาไปแล้วแม่พี่หมอกเขาไปแล้วอ่ะนั่นนี่เกิดอะไรขึ้นอ่ะแต่แม่ดูท่าทางหมอกเขายังไม่อยากไปเลยนะ Your stubborn son. แม่เดย์ไม่เข้าใจเลยอ่ะไม่ใช่ที่ผ่านมาเดย์ไม่มีความสุขนะจะเดย์จะรู้ได้ยังไงว่าถ้าเดย์ให้โอกาสเขาแล้วเขาจะไม่ทำแบบเดิมอีกอ่ะเดย์อยู่กับความรู้สึกแบบนี้ไปตลอดชีวิตไม่ไหวอ่ะแม่เดย์สับสนนะเราไม่มีทางรู้อนาคตหรอกเดย์ไม่ว่าจะตาดีหรือว่าตาบอดความรักมันก็เป็นแบบนี้นั่นแหละเดย์เป็นคนปกติไม่ใช่หรอนี่แหละความรักของคนปกติเราไม่มีทางรู้หรอกลูกว่ามันจะออกหัวหรือว่าออกก้อยอะแต่เราก็ต้องเลือกที่จะเสี่ยงเพื่อที่จะก้าวเดินไปข้างหน้าเดี๋ยวพร้อมจะเสี่ยงไหมล่ะแม่กี่โมงแล้วอ่ะตอนนี้สามทุ่มไปให้หมอสี่ทุ่มสี่สิบถ้าไปตอนนี้กูยังทันนะพี่ไนท์เอาไงมึงจะไปไม่ไปเอาไงจะเดย์แป๊ะแป๊ะแบบเนี้ยไม่ได้หาได้ง่ายๆนะพอใจไปสิไปก็รู้ดิไปเร็วมาฝากน้องด้วยนะได้ค่ะแม่ระวังนะไประวังระวังไปให้เธอฝากน้องด้วยไปหรือว่าโทรหาหมอมาก่อนดีให้มันรอโอ้อยู่นี่มันยังไม่รับ I need to calm downThey're really just abandoning everything to go and take him. I can't. Ugh. I love them so much. Hey, hey, get in the car. Okay, okay. Okay, ไม่รีบกว่านี้ไม่ได้หรอเออนี่รีบสุดแล้วเร็วกว่านี้ก็พอแล้วนะก็หนูกลัวไปไม่ทันไม่มองอ่ะเออเดี๋ยวได้ถึงชาติหน้าก็ถึงสนามบินนะเวอร์อ่ะไหนกี่โมงแล้วอ่ะ3:50ว่ายังทันทันอยู่แล้วไม่ต้องกังวลเลยเร็วเออ
Listen, go slow, okay? We don't want to repeat. Just saying. Oh. God. คุณคะขอพาสปอร์ตเช็คอินด้วยค่ะคุณคะขอครับไม่รู้ว่ะเฮ้ยจับมันเดี๋ยวพี่ไปแล้วดิไปเร็วThis is so. จะเลยป่ะไม่มีใครรู้ไหมว่าอยู่เกรดไหนอ่ะเข้าไปข้างในก่อนนะเยอะไปหมดเลยอ่ะแล้วเมื่อคืนไหนวะ I bet he hasn't. I bet he didn't go in. I bet he hasn't gone to the gate yet.เฮ้ยเธอรู้แล้ว R16 เอางี้นะเดี๋ยวเดินไปที่ประชาสัมพันธ์แล้วเดี๋ยวเขาเอาเดย์ไปทางนู้นโอเคป่ะโอเคไปมึงทางนี้มึงมอกพี่มอกไอ้มอกพี่คะหนูฝากประกาศตามหาคนหายได้ไหมคะไม่ได้ค่ะพี่เราประกันขอเรื่องทางการเท่านั้นนะคะขอโทษด้วยค่ะแต่ว่าหนูจริงจังนะคะพี่ดูชุดหนูสิคือหัวหนูว่ามันขโมยซองงานแต่งจะไปอยู่กับเมียน้อยอ่ะพี่หนูขอร้องอ่ะพี่ดูชุดหนูดิเนี่ยหนูจะไปตามตัวมันกลับมาชดใช้งั้นหนูขอร้องอ่ะช่วยหนูหน่อยนะคะช่วยหนูหน่อยนะมอกพี่มอกไม่เห็นเลยวะไอ้มอกไอ้มอกอยู่ไหนเนี่ยมอกน้องเขามารอพี่หนูได้มอกอยู่ไหนเอามาเจ๋งพอใจปะเฮ้ยมึงนี่ไงมอกพี่ขอเถอะเดี๋ยวพี่โดนไล่ออกนะคะไอ้ถึงแล้วถึงแล้วถึงแล้วขอโทษนะครับเที่ยวบิน TWL731ออกไปยังครับอ๋อเครื่องออกจากเกตไปแล้วค่ะเฮ้ยพี่เดนก็ต้องเช็คได้มั้ยครับว่า He did not get on. He did not get on. Please มีคนตกเครื่องหรือเปล่าหรือว่าไม่ได้มาขึ้นเครื่องอะไรเงี้ยครับใช่พี่ดูหน่อยนะครับสักครู่นะคะได้มั้ยครับHe checked in, but I don't think he went in. Yeah, because he checked in. Please. I check in again, ครับเพื่อมันจะตกหล่นอะไรเงี้ยครับลองไล่ดูทีละคนก็ได้ครับAre you kidding? He's coming back. What if he left the airport already? Ugh, I'm trying to hold on to every ounce of hope. Poor Jai, I love poor Jai so much. ลืมของไว้ข้างบนอ่ะต้องขึ้นไปเอาเอเดมึงด้วยขึ้นไปด้วยกันพาไปไหนเนี่ยนะเดี๋ยวมึงรอตรงนี้แหละIs he here?ไอ้ไนท์งานมันเลิกแล้วไม่ใช่หรอเดิร์ดโรงแรมเขาเปิดเพลงไววะ
งานอ่ะเลิกแล้วแต่พี่ขอให้เขาเปิดเพลงต่อเองอ่ะพี่หมอกโอ้ยเรียกซะดังเลยถ้าเดย์เข้ามาใกล้พี่อีกนิดนึงเนี่ยก็จะจูบพี่แล้วนะคุณอดีตเจ้านายครับรบกวนช่วยแนะนำกับผมอีกสักเพลงจะได้ไหมครับได้สิผมเคยเล่าให้พี่ฟังแล้วใช่ไหมเวลาผมฝันเนี่ยผมจะเห็นภาพทุกอย่างชัดมากชัดจนผมโกรธตัวเองที่ทุกอย่างเป็นแค่ความฝันGod, I can't. พี่หมอกถ้านี่เป็นความฝันนะผมไม่อยากตื่นเลยว่ะก็เดย์ไม่ได้ฝันอยู่นี่พี่ก็อยู่ตรงนี้จริงก็ผมนึกว่าพี่ไปแล้วอ่ะทำไมอยากให้พี่ไปอ่ะไม่อยากครับแต่พูดเดี๋ยวคนที่เพิ่งหักอกพี่เป็นครั้งที่สอง The second time ชั่วโมงที่แล้วเนี่ย คนเราก็อาจจะมีโอกาสครั้งที่สองที่ตัดสินใจผิดก็ได้พี่ ใครจะไปรู้นี่เดย์ไม่ให้พี่พูดคำนี้เองนะเดย์พูดเองเฉย ก็ใช่ผมไม่อยากให้พี่พูดแล้วอ่ะแต่ผมจะเป็นคนพูดเองผมอยากขอโอกาสครั้งที่สองให้กับตัวเองอ่ะพี่กลับมาคบกับผมได้ไหมเราคิดว่าได้ไหมล่ะพี่สัญญานะว่าพี่จะไม่มีวันทำผิดแบบเดิมเป็นครั้งที่สองอีกแล้วพี่จะไม่มีวันทำเดย์เสียใจอีกผมก็สัญญานะว่าผมจะไม่รักพี่น้อยลงไปกว่าเดิมเลยพี่ไม่เคยรักเดย์น้อยลงไปกว่าเดิมเลยนะผมรู้อยู่แล้ว
Stop. ไหนCan he see already or no? Oh, he can. ขอบคุณนะครับ3 years earlier. Oh, we're going. Okay. Jesus Christ. เดมองเห็นแล้วพี่เฮ้ยพี่ผมมองเห็นแล้วมองมองเห็นแล้วพี่ยินดีใจกับเดนะครับStop, Mark, stop. ได้เห็นหน้าพี่ชัดๆสักทีสนใจแม่กูบ้างดิสนใจแต่แฟนเนี่ยพี่ใจด้วยนะครับคิดถึงแม่นะพอใจนะพี่พอใจเราน้องภูมิใจอ่ะอยู่บ้านเป็นไงตัวจริงพี่สวยไหมสวยเป็นอะไรเนี่ยคิวผมอ่านหนังสือ Last Twilight นับครั้งไม่ถ้วนผมได้แต่จินตนาการตลอดว่าถ้ามีชีวิตปกติมีจะใช้ชีวิตยังไงตอนนั้นผมคิดไม่ออกหรอกชีวิตกลางมรสุมทำให้ผมลืมไปหมดแล้วลืมว่าชีวิตปกติของผมหน้าตาเป็นยังไงมีความสุขได้มากขนาดไหนตอนผมอ่าน Last Twilight จบครั้งแรกผมเหมือนคนหัวใจแตกสลายผมแทนตัวเองเป็นมีมาโดยตลอดถ้ามีหายไปผมก็ต้องหายไปด้วยจนสุดท้ายผมจึงได้รู้ว่าคนทุกคนล้วนแต่มีเรื่องเล่าเป็นของตัวเองเราทุกคนเกิดมาเพื่อหาตอนจบในนิยายแบบที่เราอยากเป็นเท่านั้นผมโชคดีมากครับที่เปิดมาถึงหน้าที่แย่ที่สุดของนิยายของผมแล้วแต่ผมเชื่อว่ามันยังไม่จบ I'm August และผมจะยังเปิดหน้าต่อไป I can't The little scratchพ่อแม่พี่ลุงนี่เดย์แฟนผมเองต่อไปนี้ไม่ต้องเป็นห่วงผมแล้วนะผมมีคนดูแลแล้วอ
ชีวิตที่อยู่เพื่อดูแลใครสักคนให้ดีที่สุดเนี่ยมันโคตรมีความหมายเลยเนาะไปก่อนนะเดี๋ยวมาเยี่ยมใหม่ภูมิใจคนสวยอ่ะกินผักนะคะกินผักค่ะกินผักจะได้แข็งแรงชอบกินผักโอ้มานี่มาเดี๋ยวป๊ากินให้นะคะอ้อนป๊าไปแล้วอ่ะป๊ากินแทนงั้นเดี๋ยวครั้งหน้าจะทำซุปผักขมให้หนูทานดีไหมคะหนูชอบใช่ไหมค่ะหนูชอบกินซุปผักขมอ้อนคุณย่าจังเลยนะคะขนมปังไหมคะสปาเกตตี้ผัดซอสครีมซีฟู้ดครับผมว่าจะเอาทำเป็นเมนูใหม่ที่ร้านประจำเดือนนี้เดี๋ยวรบกวนทุกคนช่วยชิมด้วยนะโอ้ยที่ร้านคงรักตายแล้วมั้งเนี่ยคิดสูตรใหม่ I love that he's wearing the slippers still after all this time ทุกเดือนแบบเนี้ยแน่นอนแม่ชิมให้พี่หมอกหน่อยสีสันน่าทานนะเนี่ยไหนชิมสิชิมอยากกินไหมคะบอกที่ร้านเขานะให้ขายแพงๆได้เลยแบบนี้ขายดีแน่นอนเฮ้ยบอกเก่งไหมคะขอบคุณครับเชฟเรียกแม่ก็ได้ครับคุณแม่ลองชิมดูอร่อยมากเลยนะแม่หมาหนูขอกินด้วยมาไปลองชิมมาชิมดูนะด้วยขอบคุณคุณแม่มาคุณยายอยากกินอะไรครับไหนดูสิผัดผักอีกสิมีไฟไหมไหมมีไฟไหมทานผักด้วยไปอีกคนในท้องด้วย Stop number 2ลูกเขาเตะมือผมอ่ะจริงเหรอNot them going back. God, I'm all cried out this episode already. ไงสวยไหมล่ะสวยดิตรงนี้เลยโอ้ยพี่ว่าแสงพระอาทิตย์ในเรื่อง Last Twilight เนี่ยหมายถึงอะไรอ่ะพี่ว่าดวงตานะเดชคนเขียนเนี่ยเขามีลูกที่กำลังจะตาบอดตอนจบลูกเขาตาบอดจริงก็เลยแต่งตอนจบมาเป็นแบบนั้นผมว่ามันคือความหวังมากกว่านะพี่คนเราทุกคนเนี่ยก็เหมือนมีนั่นแหละอยู่เพื่อวิ่งไล่ตามความหวังในการมีชีวิตของตัวเองเดย์เริ่มเห็นแสงสว่างตั้งแต่เมื่อไหร่ก็ตั้งแต่พี่เข้ามาในชีวิตผมมั้ง Stop เป็นคำบอกรักที่พอที่สุดเลยรู้ป่ะก็เป็นรางวัลไงอุตส่าห์พาผมขึ้นมาถึงที่นี่บอกรักซะหน่อยจะเป็นไรไม่ต้องมาเดย์ตอนแรกเดย์เกลียดพี่จะตายจำได้ป่ะโอ้โหทำอย่างว่าตอนแรกพี่ชอบผมมากงั้นอะแกล้งผมสารพัดเลย
นี่ชอบพี่ตอนไหนอยากรู้อะไม่อะพี่บอกก่อนดิพี่ชอบผมก่อนนะเฮ้ยรู้ได้ไงพี่ชอบเลยก่อนอ่ะแล้วตอนนั้นใครมาจูบผมก่อนนะ True แล้วเห็นใครที่ไหนบอกก็ไม่รู้ว่าคิดว่ายังสงสารอยู่อีกไหมหล่อตายอะแล้วไงเนี่ยหล่อปะล่ะไม่อะไม่หล่อก็ได้ Look at that man I mean ตลกเว้ยรักเหมือนกันเร็วชอบพี่ตั้งแต่เมื่อไหร่หืออยากรู้อ่ะเมื่อไหร่อ่ะมันเหมือนสะสมมาเรื่อยๆอ่ะผมมองย้อนกลับไปนะผมก็ชอบพี่ขึ้นเรื่อยๆมากขึ้นทุกวันนี่ใช่ปะที่อยากได้ยินเดย์เปลี่ยนชีวิตพี่มากเลยนะรู้ป่ะเฮียโคตรเปลี่ยนชีวิตผมเหมือนกันสวยเนาะครบทุกอย่างที่อยากเลยใช่ไหมตอนตัวตอนยังเหลือภาพสุดท้ายเว้ยมันจะไม่มีแค่คืบอีกแล้วเดแล้วเนี่ยก็จะไม่ใช่ภาพสุดท้ายที่เดจะเห็นพี่จะอยู่ให้เดเห็นแบบนี้ตลอดไปอย่างเดียวนะผมก็รักพี่เหมือนกันพี่หอมThe music video passed like 3 million views already, and also it's been on repeat forever since it came out. I didn't want it to end. Look at how cute they are. คนที่ธรรมดาคนที่ไม่เข้าตาแปลกไหมได้เธอมาเห็นกันวันที่ธรรมดามีอะไรขึ้นมาเมื่อมีเธอมองด้วยกันจากที่ไม่เคยเห็นก็ได้เห็นว่ารักนั้นเป็นอย่างไรอาจไม่เห็นแต่รับรู้ด้วยใจเธอเหมือนประตูวิเศษพาฉันไป Stop look at all the pictures sorry I was already gonna fast forward
They have all the pictures that they took. Oh. Ooh, Mark looks so good there. Picture. Not everybody doing this. Let's leave it there. Listen, him getting his vision back, was I a little surprised? Yes. Based on the story, I understand, especially with what he was saying about hope and kind of like, you know, his speech there at the end and how everybody's story is different. Like me's story is very different from his story. And, you know, even when he was saying last episode about the 1% of possibility of it happening, and he falls into that category, you know what I mean? So I understand from that perspective, wanting the series to be very positive and happy and hopeful. So I understand the choice, you know, I understand the choice. Do I think it would have been a tad bit more impactful if he stayed blind? Yes. Like, even when they mentioned it, when we saw the call on the mom's phone, my first thought was that day, because of where he'd gotten, he was going to turn it down and have someone else have it. You know what I mean? I feel like that would have been such a powerful thing to do, especially because of the journey he'd gone through, having had such a positive outcome and living a fulfilling, happy life already. But it's fine. It was a journey. We got here. We got the second chance. Mug was trying so hard this episode. I teared up so much because we've had so many threads throughout the whole series. And they kind of bloomed this episode with like what the mom was saying. And poor Jai and Knight together. Them helping them. And like just everything. The dad showing up. It was just perfect. I love this series so much. I honestly think Mok and Dae might be my top BL couple of all time at this point. I can say it. The show ended. It was just beautiful. We really went through a journey with these characters, with acceptance and dealing with change, codependency. I mean, so many different things. I think it was a beautiful series. Was executed beautifully as well. There were a few times in this last episode where the writing, I feel like, especially when talking about what happened last episode, in terms of pretty much Mok kind of saying that it was pity and that, you know, basically apologizing, I feel like it would have been a bit stronger to have it focus more also on Dae's perception of what happened, because again, I still don't think, I know they wrote it that way, but I feel like it was more about Mok himself as opposed to feeling pity for Dae, you know what I mean? But again, I didn't write it, so that was just my perception of what happened last episode, and they wrote it, so that's how they perceive it. But overall, I'm just so sad it's over. It was just, there's everything. The music just makes me feel things. The performances. The whole journey, really. The whole journey. So I loved it. It was a beautiful, beautiful series. Thank you all so much for joining me on this journey. Thank you for crying with me throughout all these episodes, especially the last, like, what, 4 or 5? It was beautiful.
So let me know what you guys thought. If you guys enjoyed this reaction, give it a thumbs up. Comment down below what you thought of Last Twilight episode 12, the finale. I will be reacting, I think, to the behind the scenes episodes. So stay tuned for that. But yeah, subscribe for more content. Until next time, I'll catch you guys in the next reaction. Past